동호영 안녕하세요 유노윤호입니다 Open Your Eyes 너무나 기대 많이 하고 있는데요 마음으로 세상을 보시는 동호영의 Open Your Eyes 윤영씨 느껴지나요? 아주 왔어요 왔어요 그렇습니다 눈을 감아도 느껴지는 연극 Open Your Eyes 따뜻한 공연 많이 많이 보러와주세요 저희 소녀시대도 기대하겠습니다 네 가슴속 사랑을 가득 채우는 Open Your Eyes 멋지고 행복 가득한 그런 공연 기대하고요 앞으로도 화이팅 하세요 저희 슈퍼주니어도 동호영을 응원할게요 대박 지금까지 우리는 슈퍼주니! 형 사랑합니다 동호영 화이팅! 화이팅! Open Your Eyes 화이팅!